ใต้ร่มไม้นะครับ ฮ่มบักขามเพื่อนๆ นะครับ เบิ่งเพิ่นเลี้ยงไว้นะครับ หนูอยู่ในนี่เพื่อนๆ นี่เห็นบ่ครับ นี่ อยู่ในรูแบบนี้นะครับ เบิ่งวิธีการเฮ็ดหลังคาเพิ่น เพิ่นวางแบบนี้เพิ่น เพิ่นเอาก้อนอิฐไว้วางแบบนี้ แล้วเพิ่นเจาะรูเป็นรูระบายอากาศตรงนี้นะครับ แล้วก็เฮ็ดหม่องนี้ไว้สำหรับเปิดซ่องหนู เปิดให้อาหารหนู เห็นบ่ครับ นี่ เบิ่งระบบการเลี้ยงของเพิ่น เข้าท่าบ่เพิ่น หลังคาบ่ต้องมีโครงสร้างอิหยังหลายเลยนี่ เมทัลชีท แป้นบางๆ นะครับนี่ วางแบบนี้เลยนี่ แบบนี้ ยามฝนตกมันสิไหลลงพี้บ่เข้าบ่อนะครับเพื่อน แล้วก็ทางข้างนี่ก็หนุนขึ้นนี่เพื่อนนี่ หนุนขึ้นเห็นบ่ครับนี่ พวกอันอิหยังขี้ตะกอนอิหยังที่อยู่นำหม่องน้ำนี่มันก็สิไหลลงทางข้างออกมาข้างนอก ซุมนี่ก็สิเป็นปุ๋ยให้ต้นไม้ให้นอนเพิ่น เบิ่งมะขามเพิ่นเป็นพุ้น ดกบักแฮง สะออนมะขามเพิ่นแฮงครับ มะขามยักษ์เพิ่น โอ้ สุดยอดเพิ่น เพิ่นกำลังจับหนูให้อยู่เพิ่น บักหลายบ่อเลยนะครับ เพิ่นกำลังสิขยายบ่อออกไปอีก